హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ అనూస్ కిచెన్. ఈరోజు మన ఛానల్లో వచ్చేసి వెజ్ నూడిల్స్. ఈ వెజ్ నూడిల్స్ని ఎలా ప్రిపేర్ చేయాలో మీకు చూపించబోతున్నాను. ఈ వెజ్ నూడిల్స్ చైనీస్ ఫాస్ట్ ఫుడ్ సెంటర్లో ఎలా తయారు చేస్తారో అదే టేస్ట్తో మనం మన ఛానల్లో వెజ్ నూడిల్స్ని తయారు చేయబోతున్నాం. సో మరి లేట్ చేయకుండా ఈ తయారీ విధానాన్ని చూసేద్దాం. ముందుగా స్టవ్ పైన ఒక బౌల్ తీసుకొని అందులో వాటర్ యాడ్ చేసుకొని కొద్దిగా నూనె, కొద్దిగా సాల్ట్ వేసుకొని మరిగించుకోవాలి. ఇలా బాయిల్ అయినాక తర్వాత ఇందులో ఈ నూడిల్స్ని ఫుల్గా కాకుండా ఇలా ఆఫ్ చేసేసి అందులో వేసుకోవాలి. అలా వేసుకున్నాక తర్వాత ఒక 5 మినిట్స్ అట్లా 80% ఉడికించుకొని మరొక బౌల్లోకి తీసుకోవాలి. ఇప్పుడు స్టవ్ పైన ఒక కడాయి తీసుకొని అందులో ఆయిల్ యాడ్ చేసుకున్నాక తర్వాత చిల్లీ, ఆనియన్స్, బీన్స్ ఇవి వేసుకొని దోరగా వేయించుకోవాలి. అంటే పచ్చి వాసన పోయేంత వరకు వేయించుకోవాలి. ఇవి ఇలా ఫ్రై అయిన తర్వాత ఇందులోకి క్యాబేజీ, క్యారెట్, క్యాప్సికమ్, ఇలా ఇవి వేసుకొని కూడా మరోసారి ఇలా ఫ్రై చేసుకోవాలి. ఇవి కూడా కొంచెం గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన తర్వాత ఇందులోకి గ్రీన్ బటన్ కూడా వేసుకోవాలి. ఈ గ్రీన్ బటన్ కూడా కొంచెం అలా మామూలుగా ఫ్రై చేసుకోవాలి. ఇప్పుడు స్ప్రింగ్ ఆనియన్స్ వేసుకోవాలి. ఈ స్ప్రింగ్ ఆనియన్స్ కూడా జస్ట్ అలా 1 మినిట్ అలా ఫ్రై చేసుకోవాలి. సో ఇవన్నీ ఫ్రై అయిన తర్వాత సాల్ట్, సోయా సాస్, రెడ్ చిల్లీ సాస్, గ్రీన్ చిల్లీ సాస్, వెనిగర్ వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ ప్యాటర్న్ అంతా కూడా కలిసేలా కలుపుకోవాలి. చాట్ మసాలాను కూడా యాడ్ చేసుకోవాలి. ఈ చాట్ మసాలా కూడా అంతా పట్టేలా కలుపుకోవాలి. ఇప్పుడు మనం ముందుగా ఉడికించుకున్నటువంటి నూడిల్స్ ఇందులో వేసుకోవాలి. ఇందులో వేసుకొని ఆ ప్యాటర్న్ మొత్తం కలిసేలా కలుపుకోవాలి.
వీటిని ఒక 2-3 మినిట్స్ మాత్రం ఇలా ఫ్రై చేసుకోవాలి. ఫైనల్గా కొత్తిమీరతో గార్నిష్ చేసుకొని సర్వ్ చేసుకుంటే వెజ్ నూడిల్స్ రెడీ. ఓకే ఫ్రెండ్, చూసారు కదా ఈ వెజ్ నూడిల్స్ ఎలా తయారు చేయాలో. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి అండ్ కామెంట్ కూడా చేయండి. మరిన్ని టేస్టీ రెసిపీస్ కోసం అనూస్ కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.